వెల్కమ్ టు శ్రీనాని టీవీ. ఈరోజు వీడియో వచ్చేసి కుండ చికెన్ చేద్దామని చాలా రోజుల నుంచి అయితే థాట్ ఉండేది. ఈరోజు మా ఫ్రెండ్స్ ఇట్లనైతే వీడియో అయితే చేయడానికి ముందుకొచ్చి చేస్తున్నాము. ఈ వీడియో నచ్చితే మాత్రం లైక్ చేసి కామెంట్ చేసి షేర్ చేస్తారని మనస్ఫూర్తిగా కోరుకుంటున్నా. అట్నే 10,000 సబ్స్క్రైబర్స్ అయ్యారు. మీ అందరికి కూడా చాలా చాలా పేరున ధన్యవాదాలు అయితే తెలియజేస్తున్నాం. అట్నే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ అయితే యాక్టివేషన్లో పెట్టుకోండి. ఎందుకంటే అప్లోడ్ చేసిన ఏ వీడియో కానీ నోటిఫికేషన్ అయితే వస్తుంది. వచ్చిన వెంటనే మీరు ఓపెన్ చేసి చూడొచ్చు. ప్లీజ్ వాచ్ దిస్ వీడియో. Chicken cutting finish.
అలా ఫస్ట్ చేస్తాం. తర్వాత ఇప్పుడు కూర అయినాక వేసుకుందాం.